자, 갑인생이네요. 갑술월. 갑신일 정묘시에 태어났고요. 누군가 보죠? 네. 여자분은 정사생 을사월 경인일 병자시에 태어나셨네요. 그러면 이사주에서는 재성이 뭐죠? 요거죠? 이사주에서는 관설이 뭐죠? 요거죠? 그죠? 응? 자, 허자를 봅시다. 인술 반합에 의해서 공엽으로 오화가 뜨죠. 이사주는. 그 다음에 신금하고 유금 사이에 신유술 방합에 의해서 공엽에 의해서 유금이 뜨죠. 그죠? 요거는 뭐예요? 사사에 의해서 도충 해수가 뜨죠. 그죠? 네? 요거는 뭐예요? 축이 뜨죠. 네? 이런 허점 원리를 갖다가 사주에 넣어서 한번 해석을 해보시자고요. 자, 갑목일간이 각각 갑을 봤어요. 이건 내가 저기 예전에 식간론 가르칠 때 뭐라 그랬어요? 갑이 갑을 보면은 형제지간에 위에가 좋아? 네? 안 좋죠? 왜? 갑은 나 혼자 우뚝 서 있길 좋아하지. 여럿이 함께 우뚝 서 있는 거 되게 싫어해요. 나 혼자 잘나야지. 그래서 이 형제가 눈에 거슬리는 형제가 돼버리는 거야. 근데 이 형제 중에서 이 형제가 제일 잘나네. 갑이니까. 그죠? 네. 올해 48살 됐네요. 인대운 들어와 있어요. 보니까. 무인대운에. 자, 무인대운은 뭐예요? 재성이죠. 편제대운이면서 인대운이 지금 들어와 있네요. 지금 보니까. 자, 인대운이 들어오면은 이 사람 같은 경우에는 인술 반합에 의해서 오화가 뜨고 지지에 인신충이 일어나죠. 그죠? 네? 인신충은 뭐예요? 내가 상호호환 교류라는 의미가 있죠. 그런데 이 신금은 뭐예요? 내 밑에 있는 관은 내가 직접 뛰어서 일하는 직업이고 일이다 이런 표현이 가능하죠. 그죠? 네? 내 밑에 있는 관은. 그런데 내 록이 왔어요. 록. 내 체가 되는 록이 왔단 말이에요. 그러니까 내가 몸으로 뛰어서 일하는 일이라는 얘기예요. 이게 어떤 일 하고 있어요 지금? 영업 그죠? 몸으로 직접 뛰어서 하는 영업이나 이런 일을 한다는 말이에요. 왜? 인신충은 상호호환 교류란 말이야. 그죠? 그런데 그렇게 해서 인술합으로 죄를 취하는 구조란 말이에요. 왜? 이게 월지에 있는 죄들도 내가 갖다 쓸 수가 있죠. 천간에 간법이 떠서 연결이 돼 있으니까. 그죠? 그래서 이 사람은 현재 내가 보기에 그렇게 썩 좋은 운도 아니고 나쁜 운도 아니고 그냥 그저 열심히 그냥 일해서 일한 만큼 조금 벌 수 있는 그런 운에 봉착이 되어 있는 팔자 같아요. 네, 맞아요? 네. 자, 근데 이제 이 옆에 부인을 한번 봅시다. 좀 이따 나중에 풀고. 자, 이 부인은 정사생 을사월 병인이 병자시에 태어났단 말이에요. 근데 사주에 보면 전부 인사천이 되어 있어요. 이렇게. 네? 인사 형살, 천살 형살이라고 하죠. 이게 천살이 일어나다가 보니까 실질적으로 남편하고 사이에 갈등이 상당히 많을 수밖에 없어요. 이 사주는 구조상. 근데 남편이 상당히 강하죠. 만만치가 않아. 만만치가 않잖아. 그죠? 근데 경금은 실질적으로 헛투져서 뿌리가 없지만 신약한 사주면 경금은 웬만하면 신약하지 않아.
그러니까 경금은 화기가 이렇게 강해서 날 쳐도 눈 하나 깜빡 안 해요. 사실은. 예? 근데 이 경금이 취향이 뭐야? 남편이 필요한 건 돈이지. 그죠? 이 남편한테 필요한 건 돈이로 보여, 남편이. 예. 그래서 돈 못 벌어오면은 쌈박질밖에 안 되죠. 이 사주 구조로 봐서는. 예. 예. 남편한테 원하는 건 돈 벌기 원하는데 남편이 내 밑에 있는 쟤만 자꾸 천살로 깨박질 내더라. 내 돈 깨박질 내더라 남편이. 그런 거거든 이거는. 남편이 내 돈 까먹는 거야 이거. 가져가서. 어? 그러니까 결국 남편이 뭐 한다고 손해보고 뭐 한다고 지추심하고 그러니까 그걸로 인해서 인사천에서 싸움박수밖에 안 일어나는 그러한 팔자라는 얘기예요 이게. 어떤 것 같아요? 맞아요? 예. 자 그래서 지금 이분이 45이네? 그러면 이제 현재 45이니까 아직은 경대문에 지금 들어와야 돼요. 그죠? 경대문 자체는 실질적으로 일경합을 했단 말이에요. 경금이. 그죠? 일간이. 예? 일경합을 한 상태에서 지지에서 인사천이 일어나니까 이 경금대운도 이 부부간에 겉으로만 지금 계속은 연결이 돼 있지만 돈 벌기 위해서 남편이 인사천으로 계속 나한테 속을 썩이는 운이다 이렇게 해석하는 게 맞을 것 같아요. 응? 그럼 이제 내년서부터 이민년서부터 술대운이 들어온단 말이에요. 46서부터. 46서부터 술대운이 들어오면 어떻게 된다고 그랬죠? 내가 한 성이 되는데? 사화가? 그렇죠. 여기로 들어가죠. 들어가서 인수합이 되죠. 그죠? 그래서 오화가 뜨죠. 네. 그럼 오화가 뜬 건 뭐예요? 사화 두 개가 술토로 들어가서 오화가 떴다는 건 뭐냐면 화가 인성으로 들어간다는 얘기는 새로운 사업체를 한다는 얘기예요. 남편하고 같이. 내년서부터. 왜냐하면 이 남편이 술토로 들어가잖아요. 인성으로. 인성은 권리 행사를 하는 어떠한 창고란 말이야. 그 창고에 관이 들어가 있단 말이야. 여러 가지 일거리. 그죠? 그죠? 그게 인수다. 쟤하고 합을 쳤죠. 그죠? 내가 같이 돈 투자해서 남편하고 같이 뭔가 판을 벌이겠다는 얘기야. 내년서부터. 근데 판을 벌이는데 우화가 떴잖아요. 이게 추고총도 일어난단 말이야. 좌우충도 일어나고. 좌우충은 뭐예요? 내 관하고 식상하고 교류를 하니까 이제 새로운 영업이 형성이 되는 거죠. 그죠? 그러니까 추고총 한다는 건 뭐야? 관하고 추고 때문에 내가 힘들지. 내 체가 되잖아, 축이. 내 뿌리가 되고. 그러니까 내 건강이 힘들고 상당히 피로감을 많이 느끼는 운이다. 근데 이 헛자기 때문에 이게 실질적으로는 아주 크게 심하게 해석은 안 해요. 단지 피로감 느끼고 짜증날 정도로 건강이 조금은 어렵다 하는 얘기지 아주 크게 나쁘다고 볼 수는 없어. 그래서 이제 이대운서부터 인수합으로 경금이 떠서 비견이 움직이는 대운이잖아요. 술대운에. 그래서 인수합으로 이런 일을 시작을 하게 돼요. 하게 되면은 그럼 간단히 얘기해서 이 사주가 돈을 많이 번다고 해석을 할까? 돈을 못 번다고 해석을 해야지 맞을까요? 어떤 해석이 맞을 것 같아요? 여기서 운이 왔으면은 뭔가 결말이 있어야 될 거 아니야. 좋다 나쁘다 해야 될 거. 술 때문에요? 네, 술 때문에. 술 때문에 돈을 그렇게 벌지는 않아요. 왜? 이거는 어차피 인목이 오화를 생하고 사화가 술토에 들어가서 이게 나한테 재를 벌기 위해서 들어오는 구조가 아니라 간신히 버틸 수밖에 없는 구조로 지금 형성이 되어 있거든요. 저희도 잘 봤어요. 네, 술대운. 이제 눈에 좀 보이기 시작하려니. 자, 근데 여기 기후대운에 한번 봅시다, 우리가. 31대운. 기후대운은 뭐예요? 토생금이 되죠. 그렇죠? 네? 그럼 토가 뭐예요? 여기서 토,
움직일 수 있는 거는 인성으로서 나한테 작용하는 대우는 아닙니까? 그죠? 근데 이 인성으로 작용하는 게 별로 실질적으로 나한테는 크게 이 사중루트하고 연관지어서 얘기하기도 좀 약하고 그럼 뭐야? 인성으로서의 나의 지지를 좀 끌고 들어온다는 그런 의미만 해석해 주면 되거든요. 그리고 세월을 봐서 해석해야 되겠죠. 기룡은. 네? 그 다음에 이제 유대운이 왔단 말이에요. 유대운이 왔어요. 그러면 이제 인성대운이 이때서부터 토생금으로 작용을 한다고. 인대운이 왔을 이쪽 유대운이 왔을 때 그럼 사유합이 된단 말이야. 남편이 겁제하고 새로운 일을 버리고 움직이는 건 아니에요. 그죠? 그런데 그게 뭐예요? 내 밑에 있는 쟤를 절제에 들어가게 만들잖아. 그러니까 이대원에도 결국은 남편이 내 밑에 있는 돈만 축내더라. 어? 그러니까 사실 이 사람은 남편에 대해서 인사천이 일어나는 게 돈하고 연관해서란 말이야. 쟤하고 연관해서 맨날 싸우는 거야. 왜 벌어오지는 못하고 왜 맨날 갔다가 응? 뭐 한다고 지출이나 심하게 만들어서 날 힘들게 만드느냐 이러고 싸우는 거란 말이야 맨날. 그래서 참 지금까지 운이 별로예요 사실은 엄밀히 따지면. 근데 미안한데 신의 대운이 왔단 말이야. 네? 그럼 겁재란 말이에요. 겁재하고 신금하고 합을 쳤어요. 이건 뭐냐면 겁재하고 내가 밖에 나가서 뭔가 새로운 일을 추진하겠다는 얘기야. 이때는 겁재로 인해서 뭐가 손실을 봤다 이런 걸로 해석을 하면 안 돼요. 네? 네, 겁재하고 새로운 문 밖에 낸 내 사업체 이거 식상 아니에요. 내가 새로 차린 사업체 아닙니까? 그죠? 아니니까 겁재하고 같이 움직이겠다는 뜻이지. 어? 동료, 친구, 형제하고 같이 뭔가 새로 협의했다는 얘기야. 51세서부터는. 그래서 해대운이 왔어요. 해대운이 왔는데 이 사람이 어떻게 될까? 해대운이 왔으면 해대운이 왔으면 이게 어떻게 될까? 해대운이 왔으면 사회충하지 당연히. 사회충하면은 어떻게 된다고 그랬죠? 사화가 죽이면은 동한다고 그랬죠. 그럼 뭐가 일어나? 인사청이니까 남편하고 계속 쌈박밖에 안 하지. 인사청이 일어나잖아 사회충하니까. 그죠? 사화가 죽이니까 동한단 말이에요. 그러니까 인사청이니까 남편하고 계속 남편은 뭐 한다고 하고 본인은 새롭게 벌인 일, 해수. 그죠? 해수로 인해서 버리면 되는 거야. 수생목으로. 내 밑에 쟤는 커지는 거지. 그리고 남편하고의 같이 교류하면서 일은 같이 하는 거야, 이거. 그런 와중에 남편이 까먹는 것도 있으니까 남편하고 쌈박스 되는 거야. 여신 내가 모아서 지금 챙겨놓고 있는데 맨날 너는 맨날 하는 짓이 응? 맨날 돈만 갖다 쓰고 응? 돈만 작살내고 있어 이러고 싸운단 말이야. 응? 이건 남편하고 같이 상호한 교류가 되기 때문에 일을 하는 거야. 근데 사화가 강해지면 해수를 밀어내거든. 남편이 자꾸 내가 하는 일을 방해하는 형상이 되고 내 돈을 까먹는 형상이 되는 거야. 교류하는 가운데. 그래서 해대원은 괜찮아요. 돈을 벌기는. 그래도 수생목으로 내 밑에 재는 커진다 이거지. 왜? 이건 겁재가 하나하고 합쳐서 겁재와 같이 일한다는 얘기지 겁재가 뜯어간다는 해석이 아니에요 이거는. 그치? 어? 그래서 겁재를 볼 적에 그 해석이 상당히 중요해요. 겁재가 예를 들면은 이게 병화가 없었으면 겁재가 떠서 이건 수생목한데 나도 가져오고 겁재도 가져가는 그런 현상이 돼버려. 이거는 겁재가 병신 앞에서 겁재가 금생수에서 수생목은 내 죄를 키워주는 운이야 이거는. 그죠? 틀린다고 틀리다고. 겁재 해석을 정확히 해석을 해야 돼요. 겁재는 보통 일반적으로 한 80%는 나쁘게 작용을 해. 근데 한 20, 30%는
나한테 사주 구조에 따라서 운에 따라서 유리하게 작용을 하는 경우도 많이 있으니까 단순히 겁재를 해석만 하면 안 된다. 네? 자, 그 다음에 임자대운을 볼까요? 임자대운. 임자대운이 뭐 어떨까요? 이 친구가? 어? 임자대운 괜찮고 여러분들 해석해봐. 임자대운. 임자대운은 뭐예요? 간여지동이지. 간여지동. 간여지동이니까 이거 어떻게 해석할까? 항상 간여지동이 오면은 원국에 천합지합이 되는 게 있나부터 살펴봐. 정의합. 그래. 자사. 암합이 있어요. 그죠? 예? 그러면서 정사가 정임합되고 자사 암합이 되는데 사화는 자수에 가서 절지란 말이야. 예? 그러니까 제압이 된다는 얘기지. 예? 관살이. 그러니까 계속 남편을 볼 때는 내 남편을 내가 내 발밑에 두고 이제 돈 좀 벌어서 꼼짝 못하게 하면서 수생목으로 돈을 벌어놓는다는 얘기야. 그렇다고 내가 해서 돈 벌었잖아. 너 내 말 들어. 어? 이거란 말이야. 그러니까 지 여태까지 까먹다가 마누라가 해서 버니까 말 안 들을 수가 없지. 그거예요 지금. 어? 사주는 원국의 의미하고 이 대문의 의미를 명확히 해석을 해야 돼요. 그게 눈에 안 보여서 해석이 안 되고 맨날 헤매게 되는 거지. 예. 근데 사사의 자는 투합은 합이 안 된다고. 아니 이거는 투합이 아니죠. 암합인데 암합작용이나 이런 거는 그냥 무조건 다 돼. 왜냐하면 투합이나 투충은 동한다는 의미가 뭔지 알아요? 그건 막바로 부딪히기 때문에 그런 거야. 교류나 호환이. 근데 암합은 막바로 부딪히는 게 아니야. 근데 육합은 합이 안 되지만 암합은 되는 걸로 보는 거죠. 자사. 암합은 된다고. 육합은 이게 암합의 의미를 여러분들이 몰라서 그런데 육합이나 육충 같은 경우에는 사주 반대편에 있는 오행에 정확히 정중앙에 그래서 출발하게 되면 정면으로 탕 튕기든가 깨지든가 한단 말이야. 에? 암합은 비껴서 뒤로 합하는 거야. 그러니까 그게 2대1이든 뭐든 된다고. 암합은. 그 여러분들이 기본적인 형충국천의 작용력과 그 뜻을 오행의 의미를 해석을 못해서 그게 잘 안 보이는 거예요. 자, 그럼 여기 다시 이쪽으로 옵시다. 48세. 그러니까 이 사람은 뭐야? 간목일가의 특징이 우리가 아까 예전에 설명드린 대로 간목일가의 특징이 한마디로 해서 값이 좀 신금에 절제에 앉았지. 성격이 굉장히 소심하고 마음이 여리단 말이야 이 사람이. 그런데도 내 잘났다지 맨날 이 간목의 특성이 투과돼 있으니까 그게 갑신일주의 특성 아니겠어요? 그리고 이제 천간에 간목 갑인이 이렇게 투과이 돼 있다 보니까 월지 연지에 열주하고 연주에 이거는 형제가 참 나보다 잘난 놈들이 꼴 보기 싫은 거야. 응? 내가 잘나야 되는데 잘난 형제들이 나를 가려버리거든. 네? 그래서 이 사주가 희지에 보면 또 상관을 받네요. 그죠? 어? 묘목을 보고 겁재를 보고 묘신 암합이 돼 있네요. 예. 이거는 나이 들어서 내가 재능을 이용해서 몸으로 내 재능을 이용해서 상관 재능을 이용해서 내 몸으로 직접 일을 하겠다는 얘기야. 그러니까 마누라하고 똑같이 움직이잖아. 그렇잖아요. 이건 내 채로 움직이겠다는 얘기야. 채로. 어? 그렇지. 하는 일이 같이 나오는 거지 지금 보면은. 예. 그래서 내 채가 쟤하고 직접 합을 하잖아. 요술합을 하잖아. 예? 직접 돈을 벌겠다는 얘기지. 예. 그래서
여기 내 체가 이 로간이니까 그죠? 여기 마누라하고 오화가 뜨잖아요. 그죠? 네. 내가 몸으로 일하는 데 있어서 법제는 내가 몸으로 일하는 거라고 했죠. 네. 실제 실제로 없죠. 오묘파가 되잖아. 네. 오묘파가 되잖아. 네. 오유파가 되고 그죠? 관성 일이. 일이. 그러니까 맨날 마누라가 내가 움직이고 일하는 게 이게 재에서 생성이 된 거 아닙니까? 네. 오화가 오유파가 일어나니까 맨날 참 힘들고 내 뜻하고 다르게 마누라 때문에 힘든 상황이 연출이 되는 거죠. 그렇게 해석하시면 맞잖아. 이 오화가. 그리고 지금 대운에서는 오화가 또 떴잖아요. 그죠? 네. 그리고 오유파가 더 강하게 일어나니까 지금도 많이 마누라 때문에 힘든 상황이 연출이 되는 거지. 부부 사이가 안 좋죠. 재하고 핫산이 떴잖아요. 네. 오묘파가 이루어지잖아. 오묘파 중에서 오묘파가 가장 강하게 작용을 해요. 네. 나쁘게 작용을 해. 그래서 나이가 50이 되면서부터 이 친구가 각계 합을 했단 말이에요. 각계 합을 연구하고 뭐 다 했겠지. 한교 되는. 그러면 내 일간하고 분의 합을 친 걸 우선 기본으로 봐야 된단 말이야. 그럼 내가 돈을 벌기 위해서 새롭게 움직였다는 뜻 아니야. 나이 50에. 네. 아까 내가 뭐라고 그랬어요? 이분이 나이 45인데 내년 내후년에 움직인다고 그랬잖아요. 네. 그죠? 아이 들어가서. 네. 근데 이게 남편은 지금 내후년서부터가 네. 본격적이야. 맞아요. 기토. 네? 내후년서부터 네. 본격적으로 붙는 거라고 이게. 네. 맞아요. 각기 합했으니까 제 마누라하고 합쳐서 같이 움직인다 되거든요. 그래서 이대운서부터 요신 암합을 해서 몸으로 뛰어서 일하는 우리라고 했잖아. 마누라하고 같이. 네. 요술하고. 그 마누라 같이 일하는 거야. 몸으로 뛰어서. 그런데 옥력파가 또 일어나. 여기 오화가 떴으니까. 그러니까 맨날 마누라한테 스트레스 받아가면서 팥을 먹어가면서 일하는 얘기야. 이게. 근데 돈은 벌어. 그때부터 조금씩. 근데 이 마누라가 크게 버는 건 아까 얘기했죠? 해대원이야. 제대로. 근데 이 남편은 김효대원서부터 조금씩 벌게, 특히 묘대원서부터 벌어요. 여기서부터. 55세서부터 벌어요. 남편이 먼저도 일해서 수입 쪽은 가져오는데 그게 이제 마누라가 생각하기에는 더 가져가는 것처럼 느끼는 거지. 보는 거에 비해서 이 사람은 옛날보다 조금 낫기는 한데 마누라한테 못 미치는 거. 그런 해석이죠. 그 다음에 경진대운이 왔어요. 또 경진대운이 왔으면 사실 힘들지. 어쨌든 경대운이 왔으면 칠살이 왔을 날 치잖아. 근데 다행히 상관이 날 카바를 해주잖아. 현금으로. 그러니까 그 힘든 정도를 약화시켜주죠. 그러니까 나이 60에도 몸으로 갖다 일하면서 이 경금이 투단된 거 아니야. 그죠? 내가 몸을 떼어서 일하는 걸로 인해서 힘들다는 얘기야. 이거는. 요새는 암암이 움직인다는 뜻이야. 이거는. 경기 때문에 신근이 움직이니까. 그래서 몸으로 떼우면서 같이 일하는 운이라는 뜻이에요. 해석 자체가. 이 진대운이 오면 65세 하네요. 그죠? 아까 내가 여기서 해석할 때 임자대운 뭐라고 그랬죠? 돈을 번다고 그랬죠? 근데 여기가 남편이 65세가 되면 이 여자는 몇 살이야? 65세 3살 적으니까 62세인가? 이때쯤 되겠네. 여기 임대운쯤 되겠네. 자, 임대운을 봅시다. 뭐가 일어나? 묘진천이 일어나지. 신금하고 자수하고 신자진이 나서 자묘파가 일어나지. 진수충이 일어나죠. 마누라하고에. 어떠한 계속 호황교류가 일어나서 일은 계속하죠. 일은 계속하는데 내 법제, 몸으로 떼어서 일하는 거. 그리고 신금하고에 진토하고에 자수가 떠서 자묘파가 일어나잖아요. 그러니까 이 진대원이 실제로 이 친구한테 돈은 들어오는데 돈은 들어와.
좋아. 이게 재니까. 네. 그런데 외부에서 마누라하고 같이 일하는 거란 말이야. 이거는 가게니까. 네. 묘진천이니까 내 채로 인해서 내가 힘들어지는 상황이지. 돈 벌으라고. 그러니까 실질적으로 이거 맞았다는 게 인수가 정화를 제한한 거란 말이야. 이제부터. 네? 그러니까 이제 마누라한테 꼼짝 못하면서 이제부터는 하려니까 이 사람 입장에서는 힘든 상황이 되는 거죠. 네. 서로가 힘드네. 그렇지. 맞추면 정확히 앞뒤 흐름이 맞잖아요. 네? 자, 그리고 정축대원이 지난 정축대원을 보자고. 정축대원을 보는데 아까 여기서 부인 사주를 보니까 여기서 아까 인유 절이됐잖아. 사유합을 해서. 그죠? 그럼 내 돈을 남편이 다 법제로 다 가져갔다는 얘기 아니야. 36서부터. 그럼 남편 돈으로 봐서는 이대운이네, 축대운이네. 그죠? 그럼 축대운이 뭐예요? 신금이 축을 들어가서 내가 돈 번다고 관이 묘지로 들어갔단 말이에요. 네? 그러면서 인축하겠다는 거 내 채하고 쟤하고 합을 했다는 얘기 아니야. 축술형을 했죠. 그러니까 이거는 뭐냐면은 내가 몸으로 채로 띄어서 일하는 안 하고 밖에서 나가서 새롭게 일한다고 마누라하고 돈만 까먹고 갈등을 심하게 유발시키는 의미가 이거지. 왜? 가정궁에서 축술명이 일어났잖아요. 마누라하고. 맨날 집안에 갈등 싸움만 일어났다는 얘기지. 응? 형사를 위해서. 그래서 벌이는 조금씩 해봤겠다는 얘기지. 천간에 상관이 뜨고 축술형을 해서 그래도 학원을 읽고 제압을 했으니까 오늘 좀 가져왔을 거란 말이에요. 이게. 근데 문제는 뭐냐면 이 사주는 항상 우화가 떠있다 보니까 축어천이 일어난단 말이야. 네? 제가 손상을 입죠, 항상. 벌어오고 나가는 게 더 많고, 이런 현상이 되는 거야. 네. 누구예요? 이 사람이? 같이 일하는. 부부. 우리 직원 부부. 지금 네. 그래요? 근데 뭐 지금 풀어준 게 거의 맞는 거 같아? 네, 다 맞아요. 다 맞고 그 축대운하고 여기 유대운에 우리 그러니까 원래 우리 하던 업무를 그만두고 이제 새로운 걸 한 거예요. 해서 그 5년 안에 말아먹었어요. 그러니까 했다가 5년 안에 오늘 가서 말아먹게 돼 있잖아. 네, 말아먹었어. 근데 이 여자분이 거의 나온 거란 말이야, 이게. 네? 여기서 보면. 얘가 굉장히 그 알뜰해서 아들도 식진생계에서 모았단 말이야. 그게 이미 절로 돼버렸지. 겁재고 남편 때문에 나갔단 말이야, 이게. 남편이 또 하자고 그래가지고 해가지고. 그래. 사주 구조를 읽으면 내가 항상 해보면 한치 오차가 없어. 그때 우리 전 씨도 친구 거 다 풀어줬지만 한치 오차가 없었잖아요. 간호사도 어제 전화했더니 맞았다. 경자년에 굉장히 힘들지 않았니까 정말 힘들었다. 12월달에. 그러니까 이런 단순히 보이는 논리를 정확히 대입하면 다 해답이 나오는데 요상한 방식으로 해석을 하니까 더 어렵고 사주가 안 되는 거예요. 지금 이제 이 지난번에 여기 여자 사주만 딱 가지고 풀었을 때는 그 다 얘가 일하는 그 대응 과정이 맞긴 맞았는데 여자만 딱 봤기 때문에 그 남자 연관성을 그러니까 남편 연관성을 못 봤고 일로 일한 연관성을 그렇게 봐서 이 그 뭐랄까 얘가 새로운 그러니까 관이 다시 나타나잖아. 같이 새로운 일을 하잖아요. 그래서 그랬을 때 새로운 남자가 생길 수도 있다라고 표현을 하셨거든요. 그랬는데 이제 오늘은 남편 사주를 제가 또 다시 물어봐가지고 가져와서 같이 연결해서 하니까 얘가 그러니까 내후년쯤에 남편하고 다시 원래 하던 업무를 같이 하게 되는 것 같아요. 같이 해요. 네, 원래 하던 거 두 부부가 똑같은 업무를 했거든요. 거기서 직장에서 만났거든. 만나서 결혼을 했기 때문에 같이 자기네들이 하던 일을 하는 거예요. 예전에는 정화가 떴고 인사천이 일어났기 때문에 이게 관을 다른 관으로 봤거든. 남자가 생길지도 모르는데. 근데 지금 보니까 이게 남자가 아니고
식상에서는 인류의 저 세로가 벌린 인류의 관이거든. 자식 위에 또 관이야. 그러니까 이게 남편이란 말이에요. 부궁에서 뻗쳐나온 거란 말이야. 그리고 을경하고 천간에 연결돼 있단 말이에요. 그러니까 이 남편의 성향이 바뀐 거야. 여기서 연결돼. 정화에서 남편이 바뀐 게 아니고. 근데 사화가 병화로 올라갔다고도 볼 수 있는 거죠. 그렇죠. 네, 그렇죠. 예. 근데 이게 어차피 을경하고 천간에서 연결돼서 직계선 인사천으로 네네. 내면적으로 남편 역할을 안 하는 거지. 깨먹기만 하고 싸움박질만 하고 이거 잠자리도 안 하는 거지. 그러니까 네, 맞아요. 그런 부부 생활은 안 하는 거 같아요. 그냥 부부요. 안 해요 저렇게 되면. 이때도 상당히 힘들죠. 내 체가 인사신 삼명을 동해버렸거든. 그래서 이 친구는 젊은 시절도 굉장히 힘들게 이 신경에 살아왔어요. 근데 이거를 사신합으로 해석을 하면 안 되지. 왜? 사화가 죽이면 사화가 동한다고 그랬잖아 내가. 그럼 인사천이 일어난단 말이야. 이 때문에 가장 안 좋은 거야. 이 때문에 가장 안 좋은 거야. 근데 만약에 사화가 하나가 없어? 근데 만약에 신년이 왔어. 그럼 신금이 더 강하지. 그러면 사신합으로 사화를 묶기 때문에 인사천이 안 일어나. 이때는 3년이 안 일어난단 말이야. 근데 만약에 신년에 4년이 왔단 말이야. 신대원에 4년. 그럼 사화가 더 강하지. 그럼 인사천이 더 강하게 일어나는 거야. 신년에 4년에서는. 그래서 여러분들이 이 형살 축술미 삼명이나 이 삼명 인사신 삼명이 일어나는 자꾸 뭘 정확히 모른단 말이에요. 근데 그거는 천간에 의해서 또 달라져. 천간으로 좀 달고 온 게 뭔가? 칠자로 달고 왔느냐, 인성으로 달고 왔느냐, 다 틀려지지 해석이. 그래서 그 형사를 결과적으로 좋게 해석할 수 있는 거고 나쁘게 해석할 수 있는데 그거 모르지 다들. 또 질문 있으면 질문하세요. 네. 세운에서 그러면 신이 오면 신금이 강해지잖아. 신금에는. 네. 그러면 신이 오면은 신이 와도 이때는 사화가 두 개 때문에 이건 동해. 아까는 하나 있을 때라고 그랬잖아 내가. 그치? 하나 있을 때는 신금이 대운세운하고 합쳐서 사화를 묶기 때문에 인사천이 안 일어나는 거야. 근데 이건 이미 두 개 아니야. 이거 세운에서 신금이 와도 이건 동해. 그때는 또 합이 되는 게 아니라. 그렇지. 그러니까 지금 이 힘만 가지고 이거 두 개를 제끼기는 약하다는 얘기지. 지금 신춘년에 지금 그게 동하고 있다는 거예요. 그렇지. 이제 신춘년이니까 사화 두 개가 동해서 인사천을 일으키고 있다. 남편이 지금 하는 일이 안 돼. 내가 신춘년에 법제가 떴잖아요. 하고 있는데 안 되는 거예요. 얘가 벌어서 아마 좀 지금 생활하고 있는 것 같아요. 남편이 지금 안 좋죠. 남편은 안 맞아. 좋죠. 인대원 자체가 오화가 떠서 오묘파가 일어나는 거기 때문에 그래서 이게 화자가 안 읽을 수가 없어요. 내가 이거 화자를 넣어서 거의 정확히 해석이 돼. 실전에서 해보면. 아시잖아요. 저는 이거 안 맞는 거 실전에 갖다가 넣지를 않아. 내가 검증 안 해보면. 화짝끼리도 이렇게 맞춰봐야 되는 거죠? 다 맞춰봐야지. 근데 화짝끼리 작용은 그렇게 강하지는 않아. 약하다. 깨거나 이러지는 않아. 깨지게는 못하고. 정신적 갈등 방해가 없다 이거지. 그 부분으로 인한 이 육체적으로 인한. 그러면 정신적으로 해석해야지. 그렇지. 이제 깨지는 경우는 있어. 그건 뭐냐면 오유파가 왔을 때 오화가 더 강해지는 세운 월운이라든가 이럴 때는 이제 작용을 하지. 강하게. 그렇지. 허자를 실자로 만들어주는 운에서는 강하게 작용을 하지. 그래서 여러분들이 그거를 알아야 돼. 사실 풀려면 그 오행의 의미를. 단순 논리만 가지고는 안 풀어진다는 얘기지 사주가. 근데 이런 식으로 풀어가지고 제가 여태까지 지금 수백 개 넘게 풀어준 거 아시잖아요. 근데 거의 틀린 일이 없잖아. 눈앞에서 다 풀어줘가지고 운의 작용력이 어쩌다가 맞고 어쩌다 틀리고 이게 아니잖아요. 거의 다 맞았잖아. 그래서 여러분들이 계속적으로 하시는 거고. 전에
근데 위에 이 사람이 지금 갑갑갑 떴잖아요. 네, 네. 천간에 네. 같은 글씨가 그랬을 때 이 사람이 하는 일이 많이 바뀐다고 표현을 하셨나? 뭐라고 아니, 표현하시는 거예요? 비견이 이렇게 시계가 비견이 뜨잖아요. 네. 이 사람은 앉은 자리에서 업무가 굉장히 바빠. 앉은 자리 업무가. 그러니까 앉은 자리에서 바쁘다는 꼭 앉는다는 얘기가 아니고 자기의 그 포지션에서 바쁘다는 얘기야. 어? 근데 이제 지지의 비견이 지지에서. 강하잖아. 네. 그거는 이동 변동하면서 이동 바꾸는 거야. 그거는. 네, 비견의 형충이 일어나니까, 네, 그죠? 네. 동이 일어나니까. 네. 이건 천간에 뿌리가 하나가 있는 상태에서 비견이 비견이. 강하잖아. 네. 그러면 내 포지션에서의 업무가 바쁘다는 얘기야. 일을 조금 크게 벌린다로 표현해도 될까요? 그러면 남들보다 크게 벌린다. 갑이니까. 그거는 갑이 맞죠. 네. 왜냐면 갑이 인술합으로 오화를 띄웠기 때문에 천간에 또 정화를 띄웠잖아. 원래는 이거는 남보다는 작게 벌리지는 않죠. 네, 그러니까 항상 자기 포지션보다 크게 벌리려고 하는 네. 스타일이에요. 크게 벌리면 뭐예요? 홍역파가 일어나잖아. 네. 벌려서 맨날 포지션 크게 하다가 아장나는 거야. 좀 조그맣게 규모를 해야 되는데 그게 이게 사주 원국의 이게 패착이라는 거예요. 이게 네. 사주 원국의. 네. 그러니까 허자를 안 읽으면 그 해석이 안 나오잖아요 지금. 그러니까 네. 허자를 읽으니까 정확히 나오는 거 아니야. 통변이. 이 사람이 자기의 그 사주 원국을 알고 뭘 일을 벌릴 때 그래도 조금 규모를 좀 작게 해서 했으면 좀 괜찮은데 그냥 크게 하려고 짧게 하니까 사는 마누라 쫓아가야 돼. 저렇게 되는 이상 운도 그렇고. 그러니까 네. 부인이 하자는 대로 좀 따라하는 게 좋겠네요. 이제 어때까지 여기서 받은 데다가 네. 이제 마누라가 돈 버니까 여기서 불만 가지고 있다 여기서부터 이제 깨갱이지. 전부 앞에서 사화가 맞아. 절제로 들어가니까 이건 마누라가 벌인 일. 네? 그래서 나는 꼼짝 마누라 되는 거지. 정확히 맞아. 흥변상. 밑에 지지에서 인인인 이러면은 그거는 자기가 이제 돌아다니면서 걸린다고요? 그렇지. 이동이 많고 천간은 실제 이동은 아니고 생각이 많고 이제 봐봐. 인이 있잖아. 그럼 도충으로 신경이 떠요. 그지? 그럼 뭐야? 관이 뜬다는 얘기지. 이를 인해서 내가 변화 변동이 자꾸 심해진다는 얘기고 이제 만약에 인민이니 뭐 묘도 뜨고 뭐 이런 다른 겁재하고 뜨면서 그리고 또 이제 저기 토일간 같은 경우는 형사도 뜨고 그러거든. 그런 굉장히 복잡하고 변화다단하게 움직이는 현상이 나타나지. 토는 그렇게 이제 그런 걸 읽고 그러죠. 한마디로. 그리고 인으로 또 여기에 신금이 있으면 이 중하면서 활동하는 현상이 되는 거고. 틀리잖아요. 구조에 따라서. 그러니까 지지의 인이 떠도 굉장히 더 바쁘고 막 왔다 갔다 하는 팔자가 있고 그리고 만약에 연지에 신금이 있어 인이 떴는데 그럼 외국하고의 그 무역 거래 교육을 하면서 멀리까지 막 수시로 정신없이 바쁘게 움직인다는 해석도 가능한 거고 그렇잖아요. 네. 사주는 오행을 정확히 읽으면 해석이 다 돼요. 거의 다. 이게 갑갑하면 을 이래도 그러면 항상 일을 크게 벌리는 사람인 건가요? 포지션. 아니 바쁘지. 바쁘지. 바쁘다. 그래서 역학동에 뜨는 사주 아까 해석해보라고 했을 때 이 방식대로 풀면 굉장히 쉬운데도 해석이 안 돼서 헤매는 거 여러분도 봤잖아. 벽에 갖다가 치우치고 용심에 치우치다 보니까 이 핵심을 못 본다는 얘기죠. 한마디로 얘기해서. 거의 이런 식으로 풀어서 아마 거의 안 풀어지는 게 거의 없을 거예요. 그리고 저도 신강신약을 갖다가 그걸로만 한 10몇 년을 갖다가 그걸로 풀었잖아. 안 풀어봤다면 내가 얘기를 안 하는데 그걸로 풀어가지고 해답을 못 찾았어요. 너무 안 맞을 때가 많고. 나도 종격에 미쳐서 종격 엄청나게 공부했는데도 결국은 종격으로 풀어지는 건 없고.